నమస్తే, వెల్కమ్ టు అవర్ బ్యూటిఫుల్ షో. మరి ఈ రోజు మన ఎపిసోడ్ లో మనం పాపిరెడ్డి నగర్ లో ఉన్న రాజని హై స్కూల్ ఉన్నామండి. మరి ఈ రాజని హై స్కూల్ లో పిల్లలు ఎంతో అద్భుతంగా మెగా ఆర్ట్ అండ్ సైన్స్ షోలో పాల్గొన్నారు. మరి ఈ సైన్స్ ఫిక్షన్ ఇది ఎలా జరగబోతుందో, పిల్లలు వాళ్ళు నేర్చుకున్న ప్రాజెక్ట్స్ ఎలా షాల్ విచ్ క్లాస్ 8 బి వాట్ ఇస్ ది ఎక్స్పెక్ట్ ఎలక్ట్రిక్ లిఫ్ట్స్ ద ఫోర్ మోస్ట్ రీజన్ ఆఫ్ యూజింగ్ ఎలక్ట్రిక్ లిఫ్ట్ సేఫ్టీ టు ద పీపుల్ అండ్ ఇట్ సేఫ్టీ సిటిజన్స్ అండ్ చిల్డ్రన్స్ టు డిఫికల్ట్ స్టేర్స్ ద ఫ్లోర్స్ అప్ ఎలక్ట్రిక్ లిఫ్ట్స్. మై నేమ్ ఈస్ దాక్షాయిని. మై స్టడింగ్ క్లాస్ ఫస్ట్ క్లాస్. మై స్కూల్ నేమ్ ఈస్ రాజధాని హై స్కూల్. మై టీచర్ నేమ్ ఈస్ మాధూరు టీచర్. ఏడు రంగులు మందార ఎరుపు, మల్లె పువ్వు తెలుపు, చమంతి పసుపు, కారు చీకటి నలుపు, ఆకాశ నీలి, నేరేడి పండు ఊద, సూర్యుని గుర్రాలు ఏడు, ఏరు గుర్రాలు తెలుపు. థ్యాంక్ యూ. మేరా నామ ఆర్తి హై. मैं राजधानी स्कूल में मेरे बच्चे पढ़ते हैं. इसकी स्पेशलिटी यह है कि स्कूल से ही मेरे हस्बैंड ने भी यहीं पढ़ाई की है. हाँ, और मेरे बच्चे भी आज इसी स्कूल में है. दो बच्ची है, दोनों इसी में स्टडी किए और इधर का रिजल्ट भी है वो भी अच्छा है. और इधर साइंस फेयर है, कुंफू क्लासेस है या कंप्यूटर क्लास भी थोड़ा बहुत है. जो भी है इधर के सर गेम्स वगैरह पर भी थोड़ा बहुत ध्यान देते हैं बच्चे लोग के लिए, स्टडी के लिए जो इम्प्रूव आजकल कर सकते हैं अपने तरफ से कर रहे हैं ये लोग. इसलिए मुझे थोड़ा अच्छा लगा और उसमें सबसे नज़दीक में है ये स्कूल. और यहाँ जो साइंस फेयर हुआ उसके लिए ये बच्चे लोग बहुत मेहनत किए हैं. सबकी अपनी अपनी च्वाइस है लेकिन फिर भी हर बच्चे ने बहुत ज़्यादा मेहनत किया है, इसलिए सबको सपोर्ट करना चाहिए इस चीज़ का. ओके. माउंटेन्स, लोटस, ट्री, हाउस, फ्लावर्स, दिस इज स्मॉल ट्री, दिस इज वाटर, आइस. Thank you. Myself Arpita, I'm from 7th A. Today I'm going to explain day and night working model. Due to the earth rotation day and night, how can form in different countries. I will take US and India. US has night, India has day. Thank you. I am Shireen Sultana. I am studying 9th class. Today I am explaining about generating electricity without battery. We are use turbine. This turbine will rotate. We are manpower. The manpower converts into electrical power. When we rotate this motor, the electrical power will generate. My name is Anuj from 3rd class. Welcome. When you enter this loving school, conditioner yourself one of the special members of an extraordinary family. Thank you. My name is Kalpana. I'm studying in 5th class. I am explaining Telugu samacharalu 60. First one prabhava, second one prabhava vibhava, shukla pramoduta, prajotvati angirasa, శ్రీముఖ భవ, యువ దాత, ఈశ్వర బహుధన్య, ప్రమది క్రమ, వృక్ష తారణ, పార్థివ. ప్రస్తుతం మనం ఉండేది శుభకృతు. నమస్కారం, వెల్కమ్. My name is Nikita. I'm studying 7th A section. This is a rain gauge to measure the amount of rainfall at a particular place or particular time. It is an instrument to measure the rainfall by only amount of rainfall in particular area in particular time. Units to measure the units are there: cm, centimeters, millimeters. There are two names of rain gauge: pluviometer, odometer. My name is Lasya from 9th A section. Today I have prepared a fire alarm. Fire alarm system alerts through a fire audio appliances when smoke, fire or other fire related emergencies are present. It provide a early warning in the event of fire, so we can take action before it's too late. By using these devices we can save our life and save our precious things. Thank you.
I'm from 9th class A section. Today my topic is sense organs and neem ayurvedic soap. So manam padakalamloni soaps badulu pasupu attoni manam use chesevalam snanamki kaani ippudu vache sabbulloni etuvanti chemicals add untayo teliyadu manaki etuvanti harmful substances untayo teliyadu. So nenu ikkada em chesanante vepaakulu inka turmeric toni soap aithe prepare chesanu indulo soap base aithe add chesanu. Meeku doubt ostundi soap base lo chemicals unnuntayi kada ani kaani soap base loni sodium hydroxide anedi untunda sodium hydroxide mana body ki etuvanti harm cheyadu. ఇక్కడ ఇంకా సెన్స్ ఆర్గన్స్ మన బాడీ మన ఓవరాల్ బాడీలోని సెన్స్ ఆర్గన్స్ ఉంటాయి. ఫస్ట్ వన్ ఈజ్ ఐ. ఐ హెల్ప్స్ ఇన్ విజన్. ఈ ఐ అనేది హెల్ప్స్ ఇన్ విజన్. మన కంటి మీద ఉండే ఈ కంజక్టివా అనేది మన కంటి మీద ఉండే కంజక్టివా అనేది మన ఐర్ని ప్రొటెక్ట్ చేస్తూ ఉంటుంది. సో ఇది ఐ హెల్ప్స్ ఇన్ ద విజన్. ఇది విజన్కి హెల్ప్ చేస్తూ ఉంటుంది. ఇందులో ఆప్టిక్ నర్వ్స్ అనేవి ప్రెజెంట్ అయి ఉంటాయి. అండ్ ఇక్కడ ఇయర్, ఈ బయట ఇయర్ మొత్తం అనేది ఔటర్ ఇయర్ అండ్ లోపల వచ్చేసి ఇన్నర్ ఇయర్ ఉంటుంది. సో అప్పుడప్పుడు మన ఇయర్ లోపల పస్ అనేది ఫామ్ అవుతుంది కదా. ఆ పస్ అనేది ఎలా ఫామ్ అవుతుందంటే బయట ఉండే హార్మ్ఫుల్ సబ్స్టాన్సెస్ డస్ట్ పార్టికల్స్ అనేవి మన ఇయర్లోకి వెళ్ళినప్పుడు ఇక్కడ ఉండే సెబీషియస్ గ్లాండ్స్ అనేవి ఆయిల్ గ్లాండ్స్ అనేవి దానికి అంటుకొని ఇక్కడ పస్ అనేది ఫామ్ అవుతుంది. ఒకవేళ మనం ఇయర్ బడ్ తీసుకొని దీనికి తీసామనుకో ఇక్కడ ఉన్న ఇయర్ డ్రమ్ అనేది బ్రేక్ అవుతుంది. అండ్ స్కిన్, స్కిన్ ఈజ్ అ సెన్స్ ఆఫ్ టచ్. స్కిన్ అనేది టూ టైప్స్లో ఉంటుంది, ఎపిడర్మిస్ ఎండోడర్మిస్. ఎపిడర్మిస్ అనేది ప్రొటెక్టింగ్ లేయర్ చేస్తుంది, ఎండోడర్మిస్ అనేది ఇన్నర్ లేయర్లో ఉంటుంది. ఇక్కడ ఇవి ఉన్నవంతా ఫ్యాట్ గ్లోబులస్ అండ్ ఆప్టిక్ నర్వ్స్ హెయిర్. అండ్ ఇది వచ్చేసి టంగ్. టంగ్లోని 10,000 టేస్ట్ బడ్స్ అనేవి ప్రెజెంట్ అయి ఉంటాయి. సో literally taste receptor cells are located in taste buds. My name is Vaishnavi. I'm studying 8th class. Today I will explaining electric generator. Electric generator is discovered by Faraday. This is very important in villages because this one is when in village time there is no power, electric power, that's why this will use very important. From this solar panels go to that bulb will glow. After that this fan also. Myself M. Joshna. మాది లాస్ట్ ఇయర్ 21-22 బ్యాచ్. మేము ఉన్నప్పుడు కూడా చాలా ప్రోగ్రామ్స్ జరిపారు. సైన్స్ వేర్ మేము కూడా చేసాము. Hi ma'am, my name is Akila. I'm studying in 7th class. My class teacher name is Swapna Disha. My subject sir name is Karan sir. My model name is garden box. This is used for garden box. Aim to show garden in a box. Material requires shoe box and mirrors, flowers, observation formation of images of mirrors and some images also. Object and form again images. Look, conclusion, whole images looks like flower garden. Thank you ma'am. జాతీయ విజ్ఞాన దినోత్సవము, నేషనల్ సైన్స్ డే సందర్భంగా జగద్గిరిగుట్ట పాపిరెడ్డి నగర్లోని రాజధాని పాఠశాలలో ఈరోజు 1వ తరగతి నుండి 10వ తరగతి వరకు విద్యార్థులంతా కూడా నేషనల్ మెగా ఆర్ట్ అండ్ సైన్స్ ఎగ్జిబిషను ప్రదర్శన కార్యక్రమము ఈరోజు నిర్వహించడం జరిగింది. ఈ ప్రదర్శనలో
ఫస్ట్ సెకండ్ థర్డ్ మూడు ఫ్లోర్లలో 25 రూమ్లలో విద్యార్థులు తయారు చేసినటువంటి వివిధ అంశాలకు సంబంధించినటువంటి ప్రదర్శనలు ప్రదర్శించడం జరిగింది. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా బీజేపీ నాయకులు వడ్డేపల్లి రాజేశ్వరరావు గారు, గజ్జెల యోగానంద్ గారు, స్థానిక నాయకులు చంద్రారెడ్డి గారు, భూపాల్ రెడ్డి గారు, గంగుల రాజిరెడ్డి గారు, అలాగే వివిధ పాత్రికే మిత్రులు, అలాగే పాఠశాల విద్యార్థుల యొక్క తల్లిదండ్రులు, ఔత్సాహికులు, గతంలో మా పాఠశాలలో చదివినటువంటి పూర్వ విద్యార్థులు, వారి తల్లిదండ్రులు దాదాపు 1000 నుండి 1200 మంది ఈ ప్రదర్శన తిలకించడం జరిగింది. చాలామంది చక్కగా విద్యార్థులు తయారు చేసినటువంటి ఐటమ్స్ అన్నీ కూడా చూసి వారిని అభినందించడం జరిగింది. గత వారం రోజులుగా 45 మంది టీచర్సు, విద్యార్థులు, విద్యార్థులకు కోఆపరేట్ చేసినటువంటి తల్లిదండ్రులు అనేక అంశాలపైన ఈ యొక్క కార్యక్రమము జరగడానికి వారం రోజులుగా శ్రమిస్తూ వివిధ ఐటమ్స్ ఈ ప్రదర్శనలో పెట్టడం జరిగింది. చాలామంది ఔత్సాహికులు ఈ కార్యక్రమాన్ని తిలకించి చాలా బాగుంది, స్కూల్ వాతావరణం చాలా బాగుంది, స్కూల్లో విద్యార్థుల యొక్క ప్రతిభ చాలా బాగుందని అభినందించడం జరిగింది. వారందరికి కూడా మా యొక్క హృదయపూర్వక కృతజ్ఞతలు. అలాగే టీచర్స్ అందరు కూడా ఎంతో శ్రమించి కష్టపడి విద్యార్థులను ఉన్నత రంగంలోకి తీసుకురావడానికి, వారిలో ఉండేటువంటి సృజనాత్మకతను వెలికి తీయడానికి కష్టపడ్డటువంటి టీచర్స్ అందరికి కూడా పేరు పేరున హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటున్నాము. అలాగే విద్యార్థుల యొక్క తల్లిదండ్రులు ఆ ఐటెం తయారు చేయడానికి కావాల్సినటువంటి డబ్బును వెచ్చించి మా పిల్లలు చక్కని ఈ ప్రదర్శనలో ఉండాలని చెప్పేసి పాటుపడ్డటువంటి ప్రతి ఒక్క తల్లిదండ్రులకు కూడా మా యొక్క పాఠశాల తరఫున, ఉపాధ్యాయుల తరఫున, విద్యార్థుల తరఫున హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటున్నాము. అలాగే ఈ కార్యక్రమానికి ఇంత విజయవంతం కావడానికి కృషి చేసినటువంటి ప్రతి ఒక్కరికి నాన్ టీచింగు, టీచింగ్ స్టాఫ్, అలాగే పాత్రికేయ మిత్రులు మరియు ఫ్రెండ్స్, వివిధ పాఠశాలల విచ్చేసి తిలకించినటువంటి వివిధ పాఠశాలల విద్యార్థులు, ఇతర పాఠశాలల యొక్క కరస్పాండెంట్స్, వచ్చినటువంటి కరస్పాండెంట్స్ అందరికి కూడా మా యొక్క హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటూ కార్యక్రమాన్ని ఇదే విధంగా జయప్రదం చేయడానికి కృషి చేసినటువంటి ప్రతి ఒక్కరికి నమస్సుమాంజలు తెలియజేస్తాను. ఈరోజు జాతీయ విజ్ఞాన దినోత్సవం సందర్భంగా, నేషనల్ సైన్స్ డే సందర్భంగా జగద్గిరిగుట్ట పాపిరెడ్డి నగర్లోని రాజధాని పాఠశాలలో నేషనల్ మెగా ఆర్ట్ అండ్ సైన్స్ ఎగ్జిబిషన్ను నిర్వహిస్తున్నాము. ఉదయం 9 గంటల నుండి సాయంత్రం 5 గంటల వరకు విద్యార్థులు 1వ తరగతి నుండి 10వ తరగతి వరకు విద్యార్థులు తయారు చేసినటువంటి వివిధ రకాల నమూనాలు, ఫారెస్ట్ డెవలప్మెంటు, సివరేజ్, ఎలక్ట్రానిక్స్, ఎలక్ట్రికల్స్, కంప్యూటర్స్, అనేక రంగాలపైన విద్యార్థులు పరిశోధనలు చేసి కొత్త కొత్త నమూనాలు తయారు చేశారు. ఆ నమూనాలన్నింటినీ కూడా ప్రజల సందర్శనార్థం కోసము, అలాగే విద్యార్థుల యొక్క తల్లిదండ్రులు చూడటం కోసము ఈరోజు ఉదయం నుండి సాయంత్రం 5 గంటల వరకు ఈ యొక్క ఎగ్జిబిషన్ను నిర్వహిస్తున్నాము. ఇప్పటివరకు దాదాపు ఒక 250 మంది కూడా విద్యార్థుల తల్లిదండ్రులు విచ్చేయడం జరిగింది. అలాగే ఈ యొక్క కార్యక్రమానికి ముఖ్యంగా అతిథిగా ఈరోజు వడ్డేపల్లి రాజేశ్వరరావు గారు, బీజేపీ నాయకులు వచ్చి రిబ్బన్ కట్ చేయడం జరిగింది. అదేవిధంగా స్థానిక నాయకులు గోపాల్ గారు, భూపాల్ రెడ్డి గారు, రాజిరెడ్డి గారు, అలాగే వివిధ కాలనీ నాయకులందరూ కూడా ఈ కార్యక్రమంలో పార్టిసిపేట్ అవ్వడం జరిగింది. ఈ కార్యక్రమాన్ని ఇంకా చక్కగా నిర్వహిస్తున్నందుకు, ఈ కార్యక్రమాన్ని విద్యార్థులు తయారు చేయడానికి కారకులైనటువంటి తల్లిదండ్రులు, అలాగే ఉపాధ్యాయ బృందం వారం రోజులుగా ఈ కార్యక్రమాన్ని నిర్వహించడానికి ఉపాధ్యాయులందరూ కూడా కష్టపడి పనిచేస్తూ కార్యక్రమం దిగ్విజయం జరగాలని ఈరోజు చక్కగా చక్కని వాతావరణంలో పిల్లలందరూ కూడా తయారు చేసినటువంటి నమూనాలు చూసి చాలామంది సంతోషాన్ని వ్యక్తపరిచారు. చాలా బాగుంది, పిల్లలు అనేక రకాలుగా అభివృద్ధి చెందుతున్నారని చెప్పేసి ప్రశంసలు కురిపిస్తున్నటువంటి తల్లిదండ్రులందరికీ కూడా మా హృదయపూర్వక ఉపాధ్యాయుల తరఫున, యాజమాన్య తరఫున హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాం. జై శ్రీరామ్. ఈరోజు పాపిరెడ్డి నగర్ 121 డివిజన్లోని రాజధాని హై స్కూల్లో మన రాజధాని హై స్కూల్
చైర్మన్ గారు యాద నరేంద్ర గుప్త గారు ఈ హైస్కూల్ ను చాలా సంవత్సరాల నుంచి నిర్వహిస్తున్నారు ఈ స్కూల్లో ఈ రోజు నేషనల్ సైన్స్ డే ప్రోగ్రామ్ నిర్వహిస్తున్నారు స్టూడెంట్స్ కి టీచర్ పేరెంట్స్ సలహాలతో టీచర్ సలహాలతో బాగా ప్రోగ్రామ్ చేయడం జరిగింది విద్యార్థులు వాళ్ళ ప్రతిభతో వాళ్ళ సొంత నాలెడ్జ్ తో కొత్త కొత్త ఎలక్ట్రానిక్ పరికరాలు సైన్స్ కు సంబంధించినవి ఫ్లవర్స్ మల్ల పరిశుద్ధత కంప్యూటరైజేషన్ ఏ విధంగా తయారు చేయాలనేది చిన్న పిల్లలు అయినా పరవాలేదు బాగా వాళ్ళకు టీచర్స్ ఎంకరేజ్ చేసి ప్రతిభ కనబరిచే విధంగా వాళ్ళు వాళ్ళని తయారు చేసినందుకు ఈ స్కూల్ యాజమాన్యానికి మరియు నరేంద్ర గుప్త గారికి స్కూల్ టీచర్స్ కి విద్యార్థుల తల్లిదండ్రులందరికీ కూడా మేము హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాము ఇలాంటి ప్రోగ్రామ్స్ మరిన్ని చేసి ఉన్నత చదువులు చదివించి విద్యార్థుల్లో ప్రతిభ కనబరిచే విధంగా తోడ్పడాలని యాదవ నరేంద్ర గుప్త గారిని మా తరపున కోరుచున్నాము జై శ్రీరామ్ రాజధాని స్కూల్ సెలబ్రేటింగ్ మెగా నేషనల్ మెగా ఆర్ట్ అండ్ సైన్స్ ఫెస్టివల్ ఆన్ ద అకేషన్ ఆఫ్ ద సైన్స్ డే ఆన్ ద యానివర్సరీ ఆఫ్ లైక్ సివి రామన్ బికాస్ ఆఫ్ రామన్ ఎఫెక్ట్ లైక్ వీ సెలబ్రేట్ రాజధాని హై స్కూల్ సెలబ్రేటింగ్ సైన్స్ డే బికాస్ ఆఫ్ లైక్ వేరియస్ చిల్డ్రన్ హ్యాడ్ ఎక్సెల్డ్ ఇన్ వేరియస్ ఆర్ట్స్ అండ్ సైన్స్ అండ్ మెనీ అదర్ యాక్టివిటీస్ లైక్ సైన్స్ ఫేర్ ఇన్ టెక్నాలజీ ఇన్నోవేషన్ అండ్ సీవేజ్ ట్రీట్మెంట్ అండ్ సోలార్ రేడియేషన్ లైక్ చిల్డ్రన్ ఆర్ ఎక్సెల్డ్ ఇన్ మెనీ యాక్టివిటీస్ రాజధాని స్కూల్ చిల్డ్రన్ ఆర్ ఎంకరేజ్డ్ ఇన్ వేరియస్ యాక్టివిటీస్ లైక్ ద స్పోర్ట్స్ యాక్టివిటీస్ ఆల్సో ఆర్ ఎంకరేజ్డ్ అండ్ కరాటే యాక్టివిటీస్ ఆర్ ఆల్సో ఎంకరేజ్డ్ అండ్ పీపుల్ ఆర్ లైక్ నాట్ ఓన్లీ రోట్ లెర్నింగ్ ఫ్రమ్ టెక్స్ట్ బుక్స్ టు యాక్టివిటీ లెర్నింగ్ అండ్ ఆల్సో లైక్ నాట్ ఓన్లీ ఆర్టిఫిషియల్ లెర్నింగ్ ఇట్ ఆల్సో ఇంక్లూడ్స్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ ద టీమ్ మేనేజ్మెంట్ ఆఫ్ డూయింగ్ ఎక్స్పెరిమెంట్స్ దిస్ మేక్స్ ద గాల్వనైజింగ్ ఆఫ్ బ్రెయిన్స్ అండ్ ఎక్సెట్రా లైక్ థ్యాంక్ యూ ఫర్ ఎవ్రీ పేరెంట్ ఫర్ కమింగ్ హియర్ అండ్ మేక్ ద ప్రెజెంట్ సక్సెస్ఫుల్ అండ్ ఆల్సో ఫ్రెండ్స్ అండ్ వెల్ విషర్స్ థ్యాంక్ యూ ఆదివారంలో నడుస్తున్నటువంటి రాజధాని హై స్కూల్ లోపల ఈవేళ మెగా ఆర్ట్ అండ్ సైన్స్ ఎగ్జిబిషన్ జరుగుతున్నది పిల్లలు చదువుకునేదాన్ని థియరిటికల్గా కాకుండా వారి ఇమాజినేషన్ని క్రియేటివిటీని చూపించేటట్లు ఆ క్రియేటివ్ ఐడియాస్ పెంచేటట్లు ప్రాక్టికల్గా అన్ని సబ్జెక్ట్స్ అర్థం చేసుకునేటట్లు ఇట్లా లాంగ్వేజెస్లో కానీ గ్రామర్ కానీ లేకపోతే సైన్స్ కానీ ఫండమెంటల్స్ ఆఫ్ సైన్స్ కానీ ఇట్లా సోషల్ యాక్టివిటీస్ విషయంలో కానీ అవన్నీ కూడా మిగతా స్టూడెంట్స్ అందరికీ అర్థమయ్యేటట్లు ఈ ఎగ్జిబిషన్ని ఏర్పాటు చేయడం జరిగింది ఇటువంటి విద్యాసంస్థ నిర్వహించడం ద్వారా తద్వారా ఇక్కడ ఉన్నటువంటి ప్రజలకు వాళ్ళ పిల్లల్ని మంచి చదువు అందించడం వాళ్ళ పిల్లలకు మంచి చదువు అందించడం ద్వారా నరేంద్ర గుప్త గారు రాజధాని స్కూల్ ఎస్టాబ్లిష్ చేసి చాలా మంచి పని చేస్తున్నారు ప్రజలకు ఎంతో సేవ చేస్తున్నారు ఇంకా ఈ స్కూలు దినదినాభివృద్ధి జరగాలని చెప్పి స్కూల్ విద్యార్థులు కూడా ఫ్యూచర్ భవిష్యత్తు చాలా బాగుండాలని చెప్పి నేను ఆశిస్తున్నాను వారి కుటుంబ సభ్యులందరూ కూడా ప్లస్ ఇక్కడ స్కూల్ మేనేజ్మెంట్ టీచర్స్కు అందరికీ ఫ్యాకల్టీ టీచర్స్ అందరూ కూడా శుభాభినందనలు తెలియజేసుకుంటూ నాకు ఈ ఎగ్జిబిషన్ చూసి పిల్లలను కలిసినందుకు అటువంటి ఏర్పాటు చే అవకాశం కల్పించినందుకు నన్ను ఇక్కడ ఇన్వైట్ చేసినందుకు ధన్యవాదాలు తెలియజేసుకుంటాను నమస్కారం టుడే వీఆర్ సెలబ్రేటింగ్ సైన్స్ ఫేర్ ఫెస్టివల్ ఇన్ రాజధాని హై స్కూల్ ఎవ్రీ వన్ ఈజ్ వర్కింగ్ అబౌట్ సైన్స్ ప్రాజెక్ట్స్ స్కూల్ అంటే ఫుల్ ఆఫ్ యాక్టివిటీస్ పిల్లలకి ఇప్పుడున్న జనరేషన్ని బట్టి పిల్లలకి ఎక్కువగా కమ్యూనికేషన్ నెక్స్ట్ యాక్టివిటీస్ నాట్ ఓన్లీ ద సబ్జెక్ట్ బయట యాక్టివిటీస్ కూడా ఎక్కువగా చేపిస్తూ ఉండాలి ఈవెన్ అదర్ యాక్టివిటీస్ ఆల్సో ఎట్లా అంటే మన కరాటే కానివ్వండి డాన్స్ కానివ్వండి ఎవ్రీథింగ్ ఈజ్ దేర్ ఇన్ రాజధాని స్కూల్ అండ్ ప్రిన్సిపల్ సార్ సబ్జెక్ట్ విషయంలోనే ఆయన ఎక్కువగా కేర్ తీసుకోవడం కాదు ప్రతి విషయంలో కూడా యాక్టివిటీ కానివ్వండి ఏదైనా సెలబ్రేషన్స్ కానివ్వండి ఏదైనా సరే ఆయన మంచిగా డీల్ చేస్తారు ఏదైనా సరే మనకి పర్ఫెక్ట్గా ఉండాలి పిల్లలకి అర్థమయ్యేటట్టు ఉండాలి నెక్స్ట్ మనం టీచింగ్ చేసేది ఎట్లా చేస్తామంటే మనం బోర్డు మీద ఎక్స్ప్లెయిన్ చేస్తాము పిల్లలకి అర్థమవుతుందా లేదా అనేది చెప్తాం అట్లనే యాక్టివిటీ చేసినా ఒక డాన్స్ చేసినా ఏది చేసినా సరే పర్ఫెక్ట్గా ఉంటుంది రాజధాని స్కూల్లో అన్నీ పర్ఫెక్ట్గా ఉంటాయి నా ఎక్స్పీరియన్స్ వచ్చి నేను 1 to 6 క్లాస్ వరకు సైన్స్ చెప్తూ ఉంటాను పిల్లలు కూడా ఏది చెప్పినా
మనం రీడింగ్ పర్పస్ కానీ లేకపోతే రైటింగ్ పర్పస్ కానీ చెప్తే వాళ్ళకి అర్థం కాదు. ఏదైనా యాక్టివిటీ చేసి చూపిస్తే తొందరగా క్యాచ్ చేస్తారు పిల్లలు కూడా. పిల్లలు కూడా ట్రూలీ ఇంప్రూవ్డ్ చిల్డ్రన్. హలో హాయ్ ఎవ్రీవన్, మేరా నామ కరణ్ హే, మై ఫిజిక్స్ పడాతా హూ రాజధానీ హై స్కూల్ మే. తో అభీ తక్ మేరే కో యహాన్ పర్ 6 మహీనే హువే పడాతే హువే. తో ఇస్ స్కూల్ సే మేరే కో బహుత్ అచ్చే అచ్చే ఎక్స్పీరియన్స్ ఆయే. హమారే స్కూల్ కే బచ్చో నే అభీ సైన్స్ ఫెస్టివల్ కే దిన్ अच्छे अच्छे मॉडल प्रेजेंट किए, जैसे लाइफ आई का प्रोजेक्ट हो गया, फायर अलार्म हो गया, देन वाटर अलार्म हो गया. इससे उन्होंने मतलब उनके जो नए नए आइडियाज़ है, उनकी क्यूरियसिटी वो दिखाई. और अब मेमोले साहब भी इधर विजिट किए, उनको भी अच्छे से एक्सप्लेन किया. तो इससे मैं बहुत खुश हूँ एज ए फिजिक्स टीचर. और दूसरी बात रही हमारा मैनेजमेंट आल्सो वेरी सपोर्टिव फॉर अस, अच्छे से सपोर्ट करता. कुछ भी रहे, लैब एक्टिविटीज़ रहे, कुछ भी एक्टिविटी रहे, वो हमको अच्छे से सपोर्ट करता. सो आई एम वेरी हैप्पी टू ज्वाइन दिस स्कूल, राजधानी हाई स्कूल. आई एम वेरी हैप्पी. Thank you. Myself Kirtana. I'm studying in Rajdhani High School. I'm studying in 8th class. ఈ రోజు మా స్కూల్లో నేషనల్ సైన్స్ డే జరుపుకుంటున్నాం. స్కూల్లో యాక్టివిటీస్ అన్నీ బాగా చెప్పిస్తారు. థ్యాంక్ యూ. మేరా నామ శృతి ఔర్ మే రాజధాని స్కూల్ మే పడతీ హూ. జసా కి యహాన్ పే దేఖ సక్తే హమే సైన్స్ ఫేర్ కియా జా రహా హై. హమారా స్కూల్ బహుత్ అచ్చా హై ఔర్ యహాన్ కి టీచర్స్ బహుత్ అచ్చే హై. యహాన్ పే బహుత్ సారీ సువిధాయే హై, జసే కి హమే సైన్స్ ఫేర్, ల్యాబ్ ఎక్స్పెరిమెంట్ యే సబ్ కర్నే కే లియే హమే ల్యాబ్ మిల్తా హై ఔర్ పీటీ కుంఫూ యే సబ్ కర్నే కే లియే హమే గ్రౌండ్ భీ మిల్తా హై. హమారా గ్రౌండ్ బహుత్ బడా హై ఔర్ యహాన్ పే మే హీ నహీ, మేరీ దీదీ, మేరీ మమ్మీ సబ్ లోగ్ పడే హై, ఈవెన్ మేరే పాపా. ఔర్ యే స్కూల్ కా సిల్వర్ జూబ్లీ భీ హో చుకా హై, జిస్కో తీన్ సాల్ హో చుకా హై హువే హువే. ధన్యవాద్. మేరా ఖుష్బూ నామ యాదవ్ హై. మేరే బచ్చే దో పడతే హై, ఏక్ ఫస్ట్ క్లాస్, ఎస్ థర్డ్ క్లాస్, ఏక్ సెకండ్ క్లాస్. अच्छा पढ़ाते हैं सर. भूत रूम बनाए ना, जो बच्चे लोग डरा रहे हैं वो भी अच्छा है, वो भी देखे, सब कुछ देखे, वो भी अच्छा है. बच्चे लोग अपने अपने सब लोग पसंद से सब अच्छे बनाए हैं. मेरा नाम नाजिया है. मेरे बच्चे राजधानी स्कूल में पढ़ते हैं, आलिया नाशा, 8th क्लास और 9th क्लास. वो लोग अच्छा पढ़ रहे, स्कूल अच्छा है, बहुत बहुत कुछ सीखने के लिए मिल रहा है मेरे बच्चों को भी. बच्चों के लिए भी प्रोजेक्ट जो भी बना रहे अच्छा बना रहे. यहाँ की पढ़ाई अच्छी चल रही बच्चों के लिए और यहाँ के टीचर्स अच्छा पढ़ा रहे. बच्चों को अच्छा डर में रखे, बच्चों को बिगड़ने नहीं दे रहे. फ्यूचर अच्छा है बच्चों के लिए. यहाँ पे अच्छा ही बता रहे वो लोगों को भी बहुत. मेरा तीन बच्चे पढ़ रहे थे. मेरा नाम मनोरमा सिंह. मेरा तीन बच्चे, एक हो गया, एक निकल गई, दो पढ़ रहे 7th क्लास. सर अच्छा है, टीचर अच्छा है. మరి చూసారు కదా పిల్లలు ఎంతో అద్భుతంగా ఎంతో బ్యూటిఫుల్ గా మెగా ఆర్ట్ అండ్ సైన్స్ ఫేర్ లో పాల్గొన్నారు. పేరెంట్స్ బైట్స్ కూడా తీసుకున్నాము. ఎంతో అద్భుతంగా వాళ్ళ పిల్లలు నేర్చుకుంటున్నారని చెప్తున్నారు. మరి పిల్లలు కూడా ఎంతో అద్భుతంగా వాళ్ళు ప్రదర్శించారు. మరి ఇలాంటి బ్యూటిఫుల్ బ్యూటిఫుల్ మరి మీరు కూడా మీ పిల్లలు కూడా నేర్చుకోవాలి అనుకుంటే రాజధాని హై స్కూల్లో తప్పకుండా చేర్చండి. అండ్ ఇక్కడ పిల్లలకి నేర్పించిన ప్రతి ఒక్క ప్రాజెక్ట్ ఎంతో అద్భుతంగా ఉందని తెలుస్తుంది. మరి ఈ షో, ఈ ఎపిసోడ్ ఇక్కడికి ముగిస్తుంది. మరో ఎపిసోడ్ లో మళ్ళీ కలుద్దాం. అంటే టేక్ కేర్, బాయ్.